కేఎంఏసి రిపేర్స్ విజయవాడ. మన దగ్గర అయితే ఇప్పుడు ప్రజెంట్ ఉన్న స్టాక్ అండి శాంసంగ్ వోల్టాస్ అండి, డైకిన్ 1 టన్ అండి, హిటాచి. ఇవన్నీ ఏసీలు కంపల్సరీ మొత్తం చెకింగ్ చేసి ఇండోర్ అవుట్డోర్ కంప్రెషర్ మొత్తం చెక్ చేసి నైట్రోజన్ పెట్టి ప్రెజర్ పెట్టి కస్టమర్కి ఇవ్వడం జరుగుతుందండి. ఎందుకంటే కస్టమర్ మమ్మల్ని అంత నమ్మకంగా మన దగ్గర కస్టమర్ తీసుకువెళ్ళడం జరుగుతుంది. చాలా వరకు మన ట్రాన్స్పోర్ట్లో వేసాము, చాలా మంది వచ్చి తీసుకువెళ్ళారు, చాలా మంది రివ్యూస్ కూడా ఇచ్చారు. మీకు ఎవరికైనా కావాలనుకుంటే కంపల్సరీ కాల్ చేయండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసి ఫాలో చేయండి. బై ఫ్రెండ్స్.